This is the happiest moment in the Christian assembly at Mirzapur, which is located in Varanasi, a popular pilgrim center in northern India. The members are excited to see the hall glowing with lights and the fans running. They are more than happy because they don't have to pay any electricity bill. 20 years back, when the ministry began, it was not like this. Here we don't have power supply. In the daytime we are struggling with the heat of the day. In the night time we have to use kerosene lights. They emit more fumes than the light. We are struggling. As they didn't have electricity, they struggled to collect the money to buy a generator. But the problems were, it was expensive. It was making a lot of sound pollution as well as environmental pollution. The generator was making a lot of sound pollution, but we were helpless. When the situation turned intolerable, they prayed to Jesus for the solution. They conveyed their problem to Brother Krupa Shankar. After hearing their problems, it pained me. Buying petrol was expensive. I contacted Sun Elsevier of Hyderabad to help us with solar power systems. Son et Lumiere moved into action immediately. They moved to the place with all equipment and plunged into the action. The villagers were excited and extended their cooperation in installation. The solar panels were mounted on the rooftop. Battery, charge controller, necessary connections were made. 4 fans with remote control were fitted. Over 10 lights were fixed to have adequate lighting. The dedication of the solar power system was a celebration. It was inaugurated by Brother Krupa Shankar. For the last time, the prayer was done in darkness. After the prayer, the lights were turned on. Fans and the sound system too. The people could not stop praising God. Now the people are enjoying silent, bright light and good ventilation, freed from the pain of using a generator and kerosene lamps. They express their gratitude. It's a new beginning in their life. Now our church hall has become a great resource center. We have all get-together meetings here. That's not all. In the evening, our children from village come here to study as they don't have light in their homes. Thank you so much. Thank you, donors, for bringing light into their life. Still, many people are living in darkness. They are waiting to come into light. Probably with your donations, they will. Send in your donations to Son et Lumiere. Premaina Velugu Sandesham TV Prekshakulaku Prabhu Namuna Subhamulu Teliyaparustunnamu. Ma Velugu Sandesham ane ee karyakramamlo memu ma paricharya current leni pallelalo churches ki solar lightlu solar fanlu pettadam jarugutundadi. Indaka meeru chusaru kada. ఇక్కడ వారణాసిలో మీర్జాపూర్ అనే ప్రదేశంలో ఒక చర్చి ఉన్నది. వాళ్ళకి కరెంటు లేక చాలా అవస్థ పడుతున్నారు. వాళ్ళకి 4
ఫ్యాన్లు, 10 లైట్లు, యాంప్లిఫైర్కి సోలార్ పవర్ పెట్టడం కూడా జరిగింది. మరి ఈ కార్యక్రమంలో మీరు కూడా పాల్పుచ్చుకోవాలంటే కింద నంబర్లు ఇవ్వబడుతున్నాయి, మీరు దాంట్లో మాట్లాడచ్చు, మీరు కూడా మీరు పాలు పొందవచ్చు, మీ విరాళాలు పంపించవచ్చు. అయితే ఇప్పుడు ఈ శుభ ఈస్టర్ పునరుత్థాన సందర్భంగా ఒక సందేశాన్ని మీకు తెలియపరచాలని మేము ఆశపడుతున్నాము. లూకా సువార్త 24వ అధ్యాయంలో మీకు తెలుస్తుంది కదా, ఆదివారం మొదటి నుంచి చెప్తాను. ఆదివారం తెల్లవారుచుండగా ఆ స్త్రీలు తాము సిద్ధపరిచిన సుగంధ ద్రవ్యములను తీసుకొని, ఇక్కడ గమనించినట్లయితే ఆ స్త్రీలు అనే ఉంది కదా, ఆ స్త్రీలు అంటే ఏ స్త్రీలు అంటే లూకా సువార్త 23వ అధ్యాయం 55-56 వచనాల్లో వాళ్ళ గురించి చెప్పబడింది. అప్పుడు గలిలయ నుండి ఆయనతో కూడా వచ్చిన స్త్రీలు వెంట వెళ్ళి ఆ సమాధిని, ఆయన దేహం ఎలా ఉంచబడినో చూచి తిరిగి వెళ్ళి సుగంధ ద్రవ్యములను, పరిమళ తైలములను సిద్ధపరిచి ఆజ్ఞ చొప్పున విశ్రాంతి దినమున తేలికగా ఉండిరి. అంటే వీళ్ళు దేవాంటెట్టు మేక్ షూర్, వాళ్ళు అనుకున్నారు యేసుప్రభు దేహము ఎలా ఉంచబడిందో చూడడానికని వాళ్ళు వెళ్ళారు. దాన్ని గుర్తించారు, ఒకవేళ ఆయన ఏమైనా స్థానం మారుతుందేమో అది కూడా గుర్తించడం జరిగింది. అయితే ఆదివారం పొద్దున్నే వాళ్ళు వాటికి తాము సిద్ధపరిచిన సుగంధ ద్రవ్యం, గమనించండి సుగంధ ద్రవ్యములు ఎందుకు వాడతారంటే చనిపోయిన శరీరాలకు అది పాడేయకుండా వాడడానికి వాడుతూ ఉంటారు. సుగంధ ద్రవ్యము చనిపోయిన శరీరాలకే వాడేది, బతికున్న వారికి పరిమళ తైలం వాడతారు. మనకు తెలుసు మరియా యేసుప్రభు పాదాలు అత్తరితో పూసి ఆయన్ని అభిషేకించింది. అయితే ఈ వీళ్ళు నమ్మలేదు, యేసుప్రభు తిరిగి లేస్తాడని వారు నమ్మలేదు. నేను చదువుతాను చూడండి, లూకా సువార్త 24వ అధ్యాయం 2వ వచనంలో సమాధి ముందర ఉండిన రాయి దొర్లింపబడి ఉన్నట్టు చూచి లోపలికి వెళ్ళింది, కానీ ప్రభు అనేసి దేహం వారు కనబడలేదు. అంటే వారు కావాల్సింది ప్రభు అనేసి దేహం, అంటే చనిపోయిన శరీరం అక్కడ ఉంటుందేమో అని అనుకున్నారు. వాట్ ఏ సాడ్ థింగ్. వాళ్ళు దేవుడ వాళ్ళు నమ్మి ఉండాల్సింది, ఆయన చెప్పినాడు కదా నేను తిరిగి లేస్తానని చెప్పిన మాట ప్రకారం తిరిగి లేచాడు, కానీ నమ్మలేదు వాళ్ళు. ఇందును గురించి వారికి ఏమీ తోచకుండగా ప్రకాశమైన వస్త్రములు ధరించిన 2 మనుషులు వారి యొద్ద నిలబడేది. వారు భయపడి ముఖంలో నేల మోపి ఉండగా, వీరు సజీవుడైన వారిని మీరెందుకు మృతులలో వెతుకుచున్నారు, ఆయన ఇక్కడ లేడు. ప్రియమైన వాళ్ళరా, ఆ దూతలు చెప్పిన సందేశం గమనించండి, వీళ్ళకు మొట్టమొదటినే ఒక సందేశం తేటగా ఇవ్వబడింది, ఆయన ఇక్కడ లేడు, లేచి ఉన్నాడు. ఇంకా నోమోర్ క్లారి, ఇంకా అనుమానానికి అవకాశమే లేదు. దేవుడు సందేశం తేటపరిచి చెప్పాడు. అలాగే అయితే ఆయన ఇక్కడ లేడు అనే మాట గమనించండి, లూకా సువార్త 24వ అధ్యాయం 6వ వచనంలో ఆయన ఇక్కడ లేడు, మరి మత్తయి సువార్త 28వ అధ్యాయం 6వ వచనంలో ఆయన ఇక్కడ లేడు అని ఉంటుంది. మళ్ళీ మార్కు సువార్త 16వ అధ్యాయం 6వ వచనంలో ఆయన ఇక్కడ లేడు. ఆయన ఇక్కడ లేడు అంటేనే నాకు చాలా కొంచెం గాబరయ్యింది. దేవుడు సర్వాంతరామి కదా, ఆయన ఎక్కడైనా ఉంటాడు, మరి ఆయన ఇక్కడ లేడు అని చెప్పడంలో ఉద్దేశం ఏంది? అరే ఇక్కడ అంటే ఏంటది, సమాధి, సజీవుడైన దేవుడు సమాధిలో ఎందుకుంటాడు, ఉన్నాడు ఆయన. ఆయన సర్వాంతరామి కానీ ఆయన మృతులలో లేడు, సమాధిలో లేడు, ఆయన లేడు. గమనించండి, ఈరోజు క్రైస్తవ విశ్వాసులు అనబడిన వారు సజీవుడైన వాడిని మృతులలో వెతుకుతూనే ఉన్నారు. ఇంకా ఇప్పుడు అనుకుంటాం, ఇప్పుడు సజీవుడైన వాడిని మృతులలో ఎందుకు వెతుకుతున్నారు, ఉల్టా సజీవుడైన దేవుడు. ఇప్పుడు చార్మినార్ కోసం హైదరాబాద్లో వెతికినామంటే ఎంత హేళనగా ఉంటుంది, అంత అపహాస్యంగా ఉంటుంది కదా. అట్లనే హైదరాబాద్కు వచ్చి కుతుబ్ మినార్ ఎదిగినారనుకో, హేళనగా ఉంటుంది. అది హైదరాబాద్లో చార్మినార్ ఉంది, అది ఎత్తుకాల. ఢిల్లీలో కుతుబ్ మినార్ ఉంది, అక్కడ పోయి అది చూడవచ్చు. వీళ్ళైతే ఏం చేస్తున్నారు, సజీవుడైన వాడిని సమాధుల్లో ఎదుగుతూ ఉన్నారు. నో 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 నో, ఇట్స్ వెరీ విచారకరమైన విషయం అది. అక్కడ దూత వాళ్ళకి తేటైన సందేశం వాళ్ళు చెప్పారు, సజీవుడైన వాడిని మీరు ఎందుకు మృతుల్లో వెతుకుతున్నా, ఆయన ఇక్కడ లేడు, ఆయన లేచున్నాడు అని ఆయన చెప్పిన మాటలు జ్ఞాపకం చేసుకోండి అని చెప్పినప్పుడు వారు జ్ఞాపకం చేసుకొని 9వ వచనంలో సమాధి యొద్ద నుండి వారు తిరిగి వెళ్ళి ఈ సంగతులన్నీ 11 శిష్యులకును తగ్గిన వారందరికీ తెలియజేసింది. ఈ చెప్పిన వారు ఎవరు తెలుసా, 10వ వచనంలో ఈ సంగతులు అపొస్తలులతో చెప్పిన వారు ఎవరనగా మగ్ధలేని మరియు యోహన తల్లి అయిన యాకోబు తల్లి మరియు వారితో కూడా ఉన్న ఇతర స్త్రీలు. ప్రేమైన వాళ్ళ గమనించండి, ఇక్కడ స్త్రీల పరిచర్య నడుస్తున్నది,
చాలాసార్లు స్త్రీలను దబాయించి సంఘాల్లో పని లేకుండా చేస్తుంది, కానీ చేసింది వీళ్ళే. ఈ డబ్బు మొట్టమొదటి సందేశం తీసుకుని వచ్చింది వీళ్ళే. వీళ్ళు కూడా ఎవరికి చెప్పినారంటే అపోస్తులలో చెప్పారు. ఆ చెప్తే అపోస్తులకు ఎట్లా అనిపించిందంటే, ఈ అయితే వారి మాటలు వీరి దృష్టికి వెర్రి మాటలుగా కనబడను కనుక వీరు వారి మాటలు నమ్మలేదు. ప్రేమైన వాళ్ళరా, వీరు యేసు ప్రభు చెప్పిన మాటే నమ్మలే, ఇంకా స్త్రీలు చెప్పిన మాట నమ్ముతారా? నమ్మరు, నమ్మలే. వీళ్ళు వెర్రి మాటలుగా ఎవరన్నా చెప్పింది ఎవరికి? అపోస్తలులు. అపోస్తలులు అంటే చాలా ఉన్నత ఆత్మీయంగా ఉన్నతమైన స్థాయిలో ఉండిన వారు. వాళ్లకు ఈ మాటలు వెర్రి మాటలే కనపడుతున్నాయి. అంటే ఎంత శోచకరమైన, ఎంత శోచనీయమైన విషయం అండి, విచారకరమైన విషయం. ఈ రోజున పరిస్థితి అట్లే ఉంది, మన విశ్వాసం అని చెప్పుకుంటాం కానీ నమ్మ, దీని మాటలు నమ్మ, దీని మాటలు నమ్మలేదు అనే మాట మనం చూస్తున్నాం. అయితే చూడండి, సాగిపోదాం. 12వ వచనంలో, అయితే పేతురు లేచి సమాధి యుద్ధకు పరిగెత్తిపోయి వంగి చూడగా నారబట్టలు మాత్రమే కనబడాను. అతడు జరిగిన దానిని గురించి ఆశ్చర్యపడుతూ ఇంటికి వెళ్ళాను. అయితే పేతురు పరిగెత్తిపోయి సమాధి దగ్గర పోయినాడు. పోయి చూసి ఆడిపోతే ఏం లేవు, నారబట్టలు మాత్రమే ఉండే. ఈయన ఉల్టా అసలు యేసుప్రభుని చూడాలంటే సమాధి దగ్గర ఎందుకు పోవాలండి? ఆయన సజీవుడైతే ఆయన అక్కడ సమాధిలో ఎందుకు కూర్చుంటాడు? జీసస్ క్రైస్ట్ ఈజ్ నాట్ ఏ మాన్యుమెంట్, ఈజ్ ఎ మూమెంట్. ఆయన మేలు చేయచ్చు సంచరించు ఉండేను అనే మాట, ఈజ్ ఎ మూమెంట్. ఆయన ఒక చోట ఉండే దేవుడు కాదు, ఆయన తిరిగే దేవుడు, సజీవుడు. పేతురు పరిగెత్తిపోయినాడు, వచ్చేదే విచారపడుతూ ఆశ్చర్యపడుతూ ఇంటికి వెళ్ళాను. గమనించండి, ఆ అధ్యాయంలోనే 13వ వచనం నుంచి ఇది ఇట్లా స్టార్ట్ అవుతుంది. ఇదిగో ఆ దినం ముందే వాళ్ళు ఇద్దరు ఎరుషలేమునకు ఆమడ దూరంలో ఉన్న ఎమ్మాయిను గ్రామంలోకి వెళ్ళొచ్చు. జరిగిన ఈ సంగతులను గురించి ఒకరితో ఒకరు సంభాషించుకొంచుండేది. వారు సంభాషించుకొని ఆలోచించుండగా యేసు తానే దగ్గరకు వచ్చి వారితో కూడా నడిచెను. అయితే వారు ఆయనను గుర్తుపట్టలేకుండా వారి కన్నులు మూయబడెను. గమనించండి, ఇద్దరు శిష్యులన్నీ ఉంది, వాళ్ళు ఇద్దరు తెలియదు, వాళ్ళు దట్టుకుడు భార్యాభర్తలుగా ఉండినా ఉండొచ్చు, వాళ్ళిద్దరు నడుచుకుంటూ పోతూ ఉన్నారు. అయితే యేసు వాళ్ళతో తానే దగ్గరకు వచ్చి నడిచెను వారితో కూడానే. వాట్ ఏ ఆశ్చర్యకరమైన విషయం అండి. దేవుడు ఆ ఇద్దరితో నడుస్తున్నాడు. మేబీ వాళ్ళు భార్యాభర్తలు అవ్వచ్చు, యేసుప్రభు వాళ్ళతో నడిస్తే ఆ కుటుంబం ఎంత దివ్యమైన భాగ్యం అనిపిస్తున్నది. యేసుప్రభు వాళ్ళతో కూడా నడుస్తున్నాడంట, నడుస్తాడంటే. అయితే విచారకరమైన విషయం ఏంటంటే, అయితే వారు ఆయనను గుర్తుపట్టలేకుండా వారి కన్నులు మూయబడను. ఆయన మీరు నడుచుచు ఒకరితో ఒకరు చెప్పుకొచ్చుని ఈ మాటలు ఏమని అడగగా వారు దుఃఖముఖులై నిలిచిది. వారిలో క్లియోపా అనేవాడు ఎరుసలేములో పస చేయచు ఉండి ఈ దినములలో అక్కడ జరిగిన సంగతులు నీ ఒక్కడవే ఎరుగవా అని ఆయన అడిగాను. అని ఈ ప్రియమైన వాళ్ళరా, వీరు ఎవరితో మాట్లాడుతున్నారు? యేసుక్రీస్తుతోనే మాట్లాడుతున్నారు. ఈ రోజుల్లో సిలువ వేసినారే, అది కూడా తెలియదా నీకు అని ఆయనకే మాట్లాడుతున్నారు. గమనించండి, ఆయన అవి ఏ 19వ వచనంలో ఆయన అవి ఏవని వారిని అడిగినప్పుడు వారు నజరేయ యేసును గురించిన సంగతులే, ఆయన దేవుని ఎదుటను ప్రజలందరి ఎదుటను క్రియలోను వాక్యంలోను శక్తిగల ప్రవక్త అయి ఉండెను. మన ప్రధాన యాజకులను అధికారులను ఆయన ఎలాగో మరణశిక్షకు అప్పగించి సిలువ వేయించడం నీకు తెలియదా? వాటి ఎంత విడ్డూరమైన విషయం అండి. సిలువ వేయబడిన ఆయన్నే నీకు తెలియదా అని అడుగుతున్నారా? గమనించండి, వీళ్ళు చూడండి, ఇస్రాయేలును విమోచింపువాడు ఈయనని మేము నిరీక్షించి ఇంటిమి. వీ బిలీవ్డ్ హీ వాజ్ ద రెడీమర్ అన్న ప్రియమైన వల్ల దేవుని దగ్గర పాస్ట్ అని చెప్పడు. వీ కెన్ నెవర్ యూజ్ వాజ్. ఆయన ఉన్నవాడు, ఉండేవాడు, ఉండబోయేవాడు. ఆయన మరణం నుంచి తిరిగి లేచినాడు. ఆయన మేము నమ్మి ఈయనే మేము నిరీక్షించింది, ఇస్రాయేలును విమోచింపబడి ఈయనే అని మేము నిరీక్షించింది. ఇది కాక ఈ సంగతులు జరిగి నేటికి 3 దినములు ఆయను. అయితే మాలో కొందరు స్త్రీలు తెల్లవారిన సమాధి యుద్ధకు వెళ్ళి ఆయన దేహం కానక వచ్చి కొందరు దేవదూతలు, అంటే వీళ్ళు సమాధి దగ్గరికి పోయినందుకు యేసుప్రభు దేహం చూడాలా? వాట్ ఏ ట్రాజిక్ అండి. సుగంధ ద్రవ్యం ఎవరికి తెస్తారు? చనిపోయిన శరీరాలకు పూయడానికి తెస్తారు, ఎందుకంటే అది ఎక్కువ నిలువ ఉండడానికి. ఒకవేళ యేసుప్రభు అక్కడ కనపడింటి వాళ్ళకి ఆయన ఎంత ఫీల్ అయ్యేవాడు,
అరే సుగంధ ద్రవం తెచ్చారే, సుగంధ ద్రవం డెడ్ బాడీస్కి తెస్తారు, మరి మీరు అంటే అయ్యో నువ్వు బతికే ఉండవా, నువ్వు చనిపోయావు మీరు సుగంధ ద్రవం తెచ్చినామే అంటే ఎంత ఎంత హాస్యాస్పదంగా ఉంది కదా. ఇప్పుడు సపోజ్ అనుకుందామండి, ఒక సోదరుడు బెడ్ రెడ్ అయిన హాస్పిటల్లో అడ్మిట్ అయి ఉన్నాడు. ఆయన దర్శించడానికి ఇద్దరు ఒక సంఘం వాళ్ళు ప్రార్థన చేయడానికి వచ్చారు. వచ్చి వాళ్ళు ఏమన్నా వచ్చినప్పుడు అన్న భయపడొద్దు, మేము నీకోసం కాఫీన్ బాక్స్ శవపేటకు తెచ్చినాము అంటే ఆయన ఎట్లా ఫీల్ అయ్యాడు? అరే నీకోసం ప్రార్థన చేస్తాం, దేవుడు నేను బాగవుతాడు, నువ్వు వచ్చేస్తావని అన్నాను, కానీ నీకోసం శవపేటకు తెచ్చినాము అంటే ఏమంటావు, నువ్వు చచ్చిపోతావు అయిపోయింది కదా అని. ఇప్పుడు ఇవి చేసిన అట్లే ఉంది, మేము సుగంధ ద్రవ్యం తెచ్చినామంటే మేము నీ శరీరాన్ని పూద్దామని వస్తే నువ్వు బతికే ఉండే. ఓహో వాటే, ఎంత విచారకరమైన విషయం. అది వాళ్ళు వివరిస్తూ ఆయనకే చెప్తాను, మళ్ళీ ఆయనకే చెప్తున్నాను. 23 వచనంలో కొందరు దేవదూతలు కనపడి ఆయన బతికి ఉన్నాడని చెప్పి మాకు విశ్వాసం కలగజేసిరి. మాతో కూడా ఉన్నవారిలో కొందరు సమాధి దగ్గరికి వెళ్ళి ఆ స్త్రీలు చెప్పినట్టు కనుగొనేది, కానీ ఆయనను చూడలేదని ఆయన చెప్పిరి. అప్పుడు యేసుప్రభు 25 వచనంలో జవాబిస్తున్నాడు, అందుకు ఆయన అవివేకులారా, ప్రవక్తలు చెప్పిన మాటలన్నిటినీ నమ్మని మందమతులారా, క్రీస్తు ఇలాగ శ్రమపడి తన మహిమలో ప్రవేశించిన అగత్యం కాదా అని వారితో చెప్పి, ఆ మోషే సమస్త ప్రవక్తలను లేఖనములను గుర్చిన తన భావనలను తెలిపాను అన్ని వివరించినాడు. అయితే అప్పుడేమైంది, చీకటి పడుతుంది కదా, కొంత నేను 22 జన్మలో తాను ఇంకా కొంత దూరం వెళ్ళినట్లు అగ్గపడగా వీళ్ళ శిష్యుల దగ్గర కొంతమంది ఉన్నాయి, ఏమంటున్నారు, ఇక వారు సాయంకాలం కావచ్చింది కదా, ప్రొద్దుగింది మాతో కూడా ఉండమని ఆయన బలవంతం చేసినారు. ఆయన వారితో కూడా లోపలికి వెళ్ళాడు. మీరు చూడండి, ఆయన వీళ్ళు నడుచుకుంటూ పోయేటప్పుడు వీళ్ళతో పాటు తానే దగ్గరికి వచ్చినాడు. ఇప్పుడు ఇంట్లోకి పోవడానికి ఆయన తానే ఇంట్లోకి రావడం లే, అన్లెస్ మీరు పిలిస్తే తప్ప నుంచి ఆయన రాడు. ఆయన మర్యాద గల దేవుడు, ఆయన పిలిస్తే వాళ్ళు ఆయన బలవంతం చేసిన రా ఇంటికి రా అని పిలిచినారు. పిలిస్తే ఆయన కూడా వారితో కూడా వెళ్ళాను. ఆయన వారితో కూడా భోజనం కూర్చున్నప్పుడు ఒక రొట్టె పట్టుకుని స్తోత్రం చేసి దాన్ని విరిచి పంచిపెట్టగా పెద్ద రొట్టె విరవబడినప్పుడు వారి కన్నులు తెరవబడినాయి. 31 వచ్చిన వారి కన్నులు తెరవబడి ఆయనను గుర్తుపట్టేది. అయితే ఆయన వారికి అదృశ్యుడు. ఆయన ఓ ఈ మాట నాకు చాలా భయమవుతుందండి. కొన్ని విషయాలు కొంతవరకే మన వశంలో ఉంటాయి, కొంతకాలం తర్వాత మన వశం నుంచి దాటిపోతాయి. అది ఇంతవరకు వాళ్ళతో ఉన్నాడు, ఇప్పుడు ఆయన అదృశ్యుడు అయిపోయినాడు. ఇప్పుడు వాళ్ళు చూడాలి, అదే ఇప్పుడు అనుకుంటున్నాడు, అదే యేసుప్రభు కదా ఆయన మాట్లాడేటప్పుడు మన గుండెలు మండుతా ఉన్నాయి కదా, ఆయన త్రోవలో లేఖనంలో మనం బోధించడం మన హృదయంలో మండుచుండలేదా అని ఒకరితో ఒకడు చెప్పుకునేది. ఆ గడియలోనే వారు లేచి యెరూషలేముకు తిరిగి వెళ్ళగా పదున్న కొట్టు శిష్యులు ఉన్నవారు వాళ్ళు కూడా కూడి వచ్చి, ప్రభు నిజంగా లేచి సీమోను కనబడను అని చెప్పుకునేది. వారు త్రోవలో జరిగిన సంగతులను ఆయన రొట్టె విరిచడం వల్ల తనకు జరిగిన సంగతులు ఎలాగో చెప్పడం అన్నీ వివరించారు. ఇవన్నీ ఇలా జరుగుతుండగా 36 వచనం నుంచి 41 వరకు ఒక సంఘటన రాయబడింది, గమనించండి. వారు ఇలాగో మాట్లాడుచుండగా ఆయన వారి మధ్యను నిలిచి మీకు సమాధానం అవుగాక అని వారితో అనేను. చూడండి, తలుపు వేసింది, తలుపు వేస్తే ఆ తలుపు కొట్టి లోపలి రాలే. ఆయన నేరుగా వచ్చేసినాడు, తలుపు గుండా వచ్చేసినాడు. ప్రేమ గమనించండి, సమాధి గుండా ఆయన బయటికి ఎలా వచ్చాడు? రాయి గుండా వచ్చినాడా? రాలే. రాయి గుండా వస్తే రాయి అట్లే ఉండేది అంటే నమ్మరు, అరే రాయి అట్లే ఉంది ఇంకేం లోపలి ఉన్నాడని అనుకుంటాడు. అలా దేవుడు మనం నమ్మడానికి ఎలాంటి అనుమానం లేకుండా కలగజేస్తున్నాడు. అనుమానానికి తోవ సందు లేదు, రాయి దొర్లించబడింది, దాన్ని దొర్లించబడినాక బయటకు వచ్చేసినాడు. లోపల ఖాళీ సమాధి, ఎవరైనా లోపలికి పోయి చూడొచ్చు ఖాళీ సమాధి. అయితే ఇప్పుడు ఈరోజు ఇంట్లోకి ఎట్లా వచ్చినాడు ఆయన? తలుపు వేయబడి ఉండగా తలుపు గుండా ఆయన వచ్చేసాడు లోపలికి. అన్నా దేవుడు ఏది చేసినా మనం నమ్మాలనే ఆయన చేస్తున్నాడు. ఆయన లోపలికి వచ్చినప్పుడు చూడండి, 37 వచనంలో అయితే వారు దిగులు పడి భయక్రాంతులై భూతము తమ కనపడానని తలంచేది. శిష్యులకు యేసుప్రభు లోపలికి వస్తేనే ఏమనుకున్నారు? భూతం అనుకున్నారు. అన్నా భూతం అంటే ఏంది? దయ్యమా? వీళ్ళు ఎవరిని దయ్యం అంటే అన్నారు? దేవుని పట్టుకొని దయ్యం అంటున్నారు కదా, ఎంత రివర్స్ కదా. కొంతమంది దయ్యాలు పట్టుకొని దేవుడని పూజిస్తారు,
వీళ్ళు శిష్యులు ఏం చేసినారు, దేవుణ్ణి పట్టుకొని భూతమని తలంచింది. ఇది ఒక మొదటిసారి కాదు, ఏదో నీళ్ళ మీద నడుచుకుంటూ వచ్చినప్పుడు అప్పుడు కూడా భూతం అనుకుని దయ్యం అని భూతమని కేకలు వేసి భయపడినారు. అది మత్తసువార్త 14వ అధ్యాయంలో ఉందన్నమాట. సో శిష్యులకి ఇది అలవాటైపోయింది ఆయన భూతం అనుకోవడం. చాలాసార్లు మనం కూడా దేవుని శక్తిని తక్కువ అంచనా వేసి దయ్యం దేవుడు అనుకోవట్లేదు. ఎంత మిస్అండర్స్టాండింగ్ చూడండి. అప్పుడు ఆయన వారు మీరెందుకు కలవరపరుచున్నారు, మీ హృదయంలో సందేహం పుట్టనేలా, నేనే ఆయన అన్నుటకు నా చేతులను నా పాదములను చూడుడి, నన్ను పట్టి చూడుడి. ఇది మాట ఈరోజు కావాలండి. మనం పరిఫెరల్గా పైపైన దేవుని ఆశ్రయించద్దు. ఆయన పట్టి చూడనంటే ఆయన శరీరంలో మేకులు పట్టి చూడండి, డీటెయిల్గా ఆయన్ని తెలుసుకోవాలి. ఆయన చెప్పినప్పుడు మీరు చూచినట్టుగా భూతమునకు ఎముకలు మాంసం ఉండవు అని చెప్పి తన చేతులను పాదములను చూపాను. అయితే 40 వచనంలో ఏముంది, అయితే 41వ వచనంలో, అయితే వారు సంతోషం చేత ఇంకొన్న నమ్మక ఆశ్చర్యపడుచుండగా, వీళ్ళు సంతోషం వచ్చింది, ఆశ్చర్యం వచ్చింది. బట్ గాడ్ ఈజ్ నాట్ ఇంట్రెస్టెడ్ ఇన్ యువర్ జాయ్, ఇన్ యువర్ హ్యాపీనెస్ అండ్ యువర్ వండరింగ్. గాడ్ ఈజ్ నాట్, హీ వాంట్స్ యూ టు ట్రస్ట్ హిమ్ దట్ హీ హాజ్ రేజన్ ఫ్రమ్ ద డెత్. చావు నుంచి తిరిగి లేచినాడు అనేది నమ్మాలని దేవుడు కోరుతున్నాడు. అయితే వాళ్ళకి ఆలయంగా అది వచ్చేందుకు దేవుడు ఇచ్చిపెట్టాడు. చూడండి ఏమన్నాడు, వారు సంతోషించేది ఇంకొన్న నమ్మక ఆశ్చర్యపడుతుండగా, అంటే వాళ్ళకి కావాల్సింది, దేవునికి కావాల్సింది నీ దగ్గర నుంచి నమ్మకం కావాలా, అది కావాలా. అందుకని వాళ్ళు నమ్మాలని ఏం చేసినాడు, మీ దగ్గర ఏమన్నా ఉందా, మీ దగ్గర ఆహారం కలదా అని అడిగినప్పుడు ఒక కాల్చిన చేప ముక్క వానికి ఇచ్చినప్పుడు ఆయన దాన్ని తీసుకొని వారి ఎదుట భుజించను. ఆ ప్రేమైన వాళ్ళరా, ఎందుకు యేసుప్రభు ఆ ముక్క తీసుకొని భుజించినాడు చెప్పండి. అని ఏమి ఆయనకి కొంతమంది దాన్ని సీ ఫుడ్ అంటే సముద్రపు ఆహారం, కొంతమంది సీ ఫుడ్ అంటే కనపడిందల్లా తింటారు. నేను అట్లా కాదు, యేసుప్రభు ఈ చేప ముక్క తినడంలో ఉద్దేశం ఏంటంటే వాళ్ళ దీన్ని బట్టి అని నమ్ముతారు. మీకు గుర్తుందా, ఒకసారి యాయర్ కుమార్తె చనిపోయినప్పుడు యేసుక్రీస్తు వారు ఆమెను ఆ పాపను లేపినప్పుడు ఆ తల్లిదండ్రులకు చెప్తాడు, మీరు ఆ చిన్నదానికి ఆహారం పెట్టండి. ఎందుకు ఆహారం పెట్టమన్నాడు, ఒకవేళ దయ్యం అనుకో, భూతం అనుకో, భూతం అన్నం తినలేదు, అన్నం తినగలిగిందంటే అది నిజంగా ఆ పాప లేచిందని అర్థం. ఇక్కడ కూడా యేసుప్రభు చేప ముక్క వాడు ఏదో తినగలిగినాడంటే దాని అర్థము ఆయన ముద్దుల నుంచి తిరిగి లేచినాడనే ఖచ్చితమైన సత్యం అన్న ద్రోపరుస్తూ వాళ్ళకి అది చేశాడు మేడం. అయితే అప్పుడు వాళ్ళకి నమ్మకం ఇంకా చూడండి రాలే వాళ్ళకి, ఆయన వారి ఎదుట తీసుకుని దాన్ని భుజించండి. చూడండి 44 వచనం నుంచి 49 వచనాల వరకు ప్రభు వాళ్ళకు సందేశం చెప్తున్నాడు. అంతటా ఆయన వారి ధర్మశాస్త్రంలో ప్రవక్త గ్రంథంలో కీర్తనలో నన్ను కూర్చొని రాయబడినవన్నీ నెరవేరినని, మీతో ఉండినప్పుడు మీతో చెప్పిన మాటలు నెరవేరినవన్నీ వారితో చెప్పాను. అప్పుడు వారు లేఖనములు గ్రహించినట్లుగా ఆయన వారి మనసును తెరిచి, ప్రేమైన వాళ్ళరా, ఇది చాలా ప్రాముఖ్యమైన విషయం. దేవుడు మన మనస్సు తెరిస్తే చాలు, ఇంకేమ ఆయన వారి కన్నులు తెరిచాడు, తర్వాత వారి మనస్సును తెరిచాడు. వారి కన్నులు మూయబడని ఇక్కడ మనం గమనించున్నాం కదా, 16 వచనంలో వారి కన్నులు మూయబడను. ప్రేమైన విశ్వాసులరా, కన్నులు మూయబడుట మనసు మూయబడుట అనే అపాయకరమైన స్థితిలో మనం ఉండొద్దు. ఆయన్ని మన కన్నులు తెరవనివ్వండి, మన మనసు తెరవనివ్వండి. మనసు తెరిచిన తర్వాత వాళ్ళు ఎంతగానో ఆ విషయాలన్నీ తేటపరిచినప్పుడు వారికి నమ్మకం కుదిరింది. ఇప్పుడు ఏమన్నారు, ఈ సంగతులకు మీరే సాక్షులు. ఇలాంటి అనుమానంలో ఉండే శిష్యుల్ని దేవుడు ఎంత పెద్ద మాట చెప్తున్నాడు, మీరే నాకు సాక్షులు అంటున్నాడు. వారు తర్వాత 50 వచనం చూస్తే ఆయన వారిని బేతనీ వరకు తీసుకొని పోయి చేతులెత్తి వారిని ఆశీర్వదించాను. వారిని ఆశీర్వదించుండగా ఆయన పరలోకం నుండి ప్రత్యేకింపబడి పరలోకంలోకి ఆరోహణుడు. ఆయన ఆశీర్వదిస్తూనే అట్లే పరలోకానికి ఆరోహణమైన. అయితే ఆ సంతోషంతో వారు వారిని ఆయనకు నమస్కారం చేసి మహా ఆనందంతో ఎరుశలేమునకు తిరిగి వెళ్ళి ఎడతెగక దేవాలయంలో ఉండి దేవునికి స్తోత్రం చేయుచూ ఉండేది. కనుక ప్రేమైన వాళ్ళరా, ఇక్కడ మనం చూసినాము లూకా స్తోత్రం 24వ అధ్యాయంలో శిష్యులు యేసుప్రభు తిరిగి లేస్తాడని ఎన్నిసార్లు చెప్పినా కూడా వాళ్ళు నమ్మలే. ఆయన కొరకు శరీరంకి సుగంధ ద్రవ్యం తయారు చేసే తీసుకుపోయినా, అంటే ఆయన తిరిగి లేస్తాడని నమ్మకం లేదు. ఈరోజు జరిగే గొప్ప అపాయం ఏంటంటే వీ హ్యావ్ బికమ్ వెరీ నామినల్, వీఆర్ సెలబ్రేటింగ్
అంటే యేసుక్రీస్తు మృతులలోనే ఉన్నాడు, ఆయన సుగంధ ద్రవ్యం పూసి ఇదే వీఆర్ సెలబ్రేటింగ్ తీసుకోండి. అట్లా కాదు, ఆయన మనల్ని నమ్మాలని కోరుతున్నాడు. నమ్మక ఆశ్చర్యపడుచుండగా ఆయన వాళ్ళ కోసం ఆయన రొట్టె తినడం కూడా, ఆ చేప ముక్క తినడం జరిగింది. అప్పుడు వారు నమ్మినారు, తర్వాత ఆయన ఆరాధించినారు. కనుక ఈ సందర్భంగా ప్రేమైన వాళ్ళ నేను చెప్పేది ఏంటంటే, దేవుని మాటలు నమ్మాలా. ఆయన ఎన్నిసార్లు చెప్పినాడు తిరిగి లేస్తారని చెప్పినట్టు కూడా నమ్మాలా. వాళ్ళ 24 అధ్యాయం మొత్తంలో మనం చూస్తూ వచ్చినాము. మళ్ళీ ఇలాంటి శిష్యులనే దేవుడు మీరు నాకు సాక్షులని ఎన్నుకున్నాడు. ఎంత ఎంత గొప్ప విషయం అండి. అంత బలహీనమైన మనల్ని ఆయన సాక్షులుగా ఎన్నుకున్నాడు. కనుక వారు సేవ చేయబట్టి ఈరోజు వరకు మనకు దేవుని వాక్యం వచ్చిందంటే, అపోస్తలుల అధ్యాయంలో చూస్తాం కదా మనం, అపోస్తలుల అందరిలో ఆది సంఘస్థులు చేసే సేవ మనకు కనపడుతూ ఉంది. ప్రేమైన వాళ్ళరా, ఈ కార్యక్రమం మీకు దీవెనకరంగా ఉందని నమ్ముతున్నాము. మరి మా పరిచర్య కరెంటు లేని పల్లెలలో సోలార్ దీపాలు ఇవ్వడం జరుగుతున్నది, వెలుగు పరిచర్య. ఈ పరిచర్య పాల్గొనాలనుకున్న వాళ్ళు మీ ధారాళమైన విరాళాలు మా అడ్రస్కి పంపవచ్చు. దేవుడు మేము దీవించుగాక. వందనాలు. కృపగల మా ప్రియ పర్లోకి తండ్రి, మీ పదాలు కొందరు స్తోత్రం చెల్లిస్తున్నాయన. మరి ఈ దినం నన్ను లోకమంతా మరి మీ పుండుతారన పండుగ అని ఆచరిస్తుండగా, ఆచార పద్ధతులు ఆచరిస్తుండగా, మీరైతే నైనా మరి మాకు ఇచ్చిన రక్షణ భాగ్యం బట్టి వందనాలు చెల్లిస్తుందండి. మీరు ఆశించే విధంగా మేము మిమ్మల్ని నమ్మటానికి, మీ మాటలను నమ్మడానికి మాకు సహాయం దయచేయండి. మీరు సజీవుడైన దేవుడు, మేము మృతులలో వెతకకుండా మాకు సహాయం చేయండి. శిష్యులు సజీవుడైన మిమ్మల్ని మృతులలో వెతికారు, మీకోసం సుగంధ ద్రవ్యం తీసుకొచ్చారు. అలా కాకుండా నేను మీ పన్నీరు అత్తర తీసుకొని మేము నా అభిషేకించి ఆరాధించేవారుగా చేయమని అడుగుతుందండి. మీ మాటలు నమ్మి మీ మాటలు ప్రకటించేవారుగా, ప్రచురించేవారుగా చేయమని మీరు ఆశపడుతున్నారు. మీరే నాకు సాక్షులని చెప్పారు. అలాగ చేయడానికి మాకు మీ కృప దయచేయమని, ఈ కార్యక్రమం వీక్షిస్తున్న ప్రతి ఒక్కరిని పేరు పేరు దీవించమని, ఈ కొద్ది వినపులు మా ప్రవక్షుడైన క్రీస్తు యేసు పుణ్యనామన ప్రార్థించి వేడుకొంచున్నాం తండ్రి. ఆమేన్.